Mark chapter 6. Καὶ ἐξῆλθεν ἐκεῖθεν, καὶ ἔρχεται εἰς τὴν πατρίδα αὐτοῦ, καὶ ἀκολουθοῦσιν αὐτῷ οἱ μαθηταὶ αὐτοῦ. Καὶ γινομένου σαββάτου ἔρχεται διδάσκειν ἐν τῇ συναγωγῇ, καὶ οἱ πολλοὶ ἀκούοντες ἐξεπλήσσονται, λέγοντες· Πάθον τοῦτο ταῦτα, καὶ τίς ἡ σοφία ἡ δοθεῖσα τούτῳ, καὶ αἱ δυνάμεις τοιαῦται διὰ τῶν χειρῶν αὐτοῦ γινόμεναι; Οὐκ οὗτός ἐστιν ὁ τέκτων, ὁ υἱὸς τῆς Μαρίας, καὶ ἀδελφὸς Ἰακώβου καὶ Ἰωσῆτος καὶ Ἰούδα καὶ Σίμωνος; Καὶ οὐκ εἷσιν αἱ ἀδελφαὶ αὐτοῦ ὅδε πρὸς ἡμᾶς; Καὶ ἐσκανδαλίζοντο ἐν αὐτῷ. Καὶ ἔλεγεν αὐτοῖς ὁ Ἰησοῦς· Ὅτι οὐκ ἔστιν προφήτης ἄτιμος, ἦ μὴ ἐν τῇ πατρίδι αὐτοῦ, καὶ ἐν τοῖς συγγενοῖσιν αὐτοῦ, καὶ ἐν τῇ οἰκίᾳ αὐτοῦ. Καὶ οὐκ ἐδύνατο ἐκεῖ ποιῆσαι οὐδεμίαν δύναμιν, ἦ μὴ ἀλίγοις ἀρρώστοις ἐπιθεῖς τὰς χεῖρας ἐθεράπευσιν, καὶ ἐθαύμαζεν διὰ τὴν ἀπιστίαν αὐτῶν. Καὶ περιήγεν τὰς κώμας κύκλῳ διδάσκων. Καὶ προσκαλεῖται τοὺς 12, καὶ ἔρξεται αὐτοὺς ἀποστέλλειν δύο δύο, καὶ ἐδίδυ αὐτοῖς ἐξουσίαν τῶν πνευμάτων τῶν ἀκαθάρτων. Καὶ παρήγγειλεν αὐτοῖς ἵνα μὴ δεῖν ἥρωσιν εἰς ἁδάν, ἦ μὴ ῥάβδον μάναν, μὴ ἄρτον, μὴ πήραν, μὴ εἰς τὴν ζώνην χαλκᾶν, ἀλλὰ ὑπὸ δεδυμένους σανδάλια, καὶ μὴ ἐνδύσασθαι δύο χιτῶνας. Καὶ ἔλεγεν αὐτοῖς· Ὅπου ἐὰν εἰσέλθητε εἰς οἰκίαν, ἐκεῖ μένετε, ἕως ἂν ἐξέλθητε ἐκεῖθεν. Καὶ ܗܣ ἂν τόπος μὴ δέξηται ὑμᾶς, μηδὲ ἀκούσωσιν ὑμῶν, ἐκπορευόμενοι ἐκεῖθεν ἐκτινάξατε τὸν κῦν τὸν ὑποκάτω τῶν ποδῶν ὑμῶν εἰς μαρτύριον αὐτοῖς. Καὶ ἐξελθάντες ἐκήρυξαν ἵνα μετανοούσιν. Καὶ δαιμόνια πολλὰ ἐξέβαλαν, καὶ ἔληφαν ἐλαῖο πολλοὺς ἀρρώστους, καὶ ἐθεράπευαν. Καὶ ἔκουσεν ὁ βασιλεὺς Ἡρῴδης· φανηρὸν γὰρ ἐγίνετο τὸ ὄνομα αὐτοῦ, καὶ ἔλεγεν ὅτι Ἰωάννης ὁ βαπτιζὼν ἐγέγερται ἐκ νεκρῶν, καὶ διὰ τοῦτα ἐνεργοῦσιν αἱ δυνάμεις ἐν αὐτῷ. Ἄλλοι δὲ ἔλεγαν ὅτι Ἐλίας ἐστιν· ἄλλοι δὲ ἔλεγαν ὅτι προφήτης, ὡς ἕς τῶν προφητῶν. Ἀκούσας δὲ ὁ Ἡρῴδης ἔλεγεν· Ἆν ἐγὼ ἀπεκεφάλισα Ἰωάννην, οὗτος ἐγέρθη. Αὐτὸς γὰρ ὁ Ἡρῴδης ἀπεστέλλας ἐκράτησεν τὸν Ἰωάννην, καὶ ἔδησεν αὐτὸν ἐν φυλακῇ διὰ Ἡρῳδιάδα τὴν γυναικά Φιλίππου τοῦ ἀδελφοῦ αὐτοῦ, ὅτι αὐτὴν ἐγάμησεν. Ἔλεγεν γὰρ ὁ Ἰωάννης τῷ Ἡρῴδη ὅτι οὐκ ἔξεστί σοι ἔχειν τὴν γυναῖκα τοῦ ἀδελφοῦ σου. Ἡ δὲ Ἡρῳδιὰς ἠνήκεν αὐτῷ, καὶ ἤθελεν αὐτὸν ἀπακτέναι, καὶ οὐκ ἐδύνατο. Ὁ γὰρ Ἡρῴδης ἐφοβήτω τὸν Ἰωάννην, ἐδὸς αὐτὸν ἄνδρα δίκαιον καὶ ἅγιον, καὶ συνετήρει αὐτόν. Καὶ ἀκούσας αὐτοῦ πολλὰ ἐπόρει, καὶ ἡδέως αὐτοῦ ἔκουεν. Καὶ γινομένης ἡμέρας εὐχαίρου, ὅτε Ἡρῴδης τοῖς γυναισίοις αὐτοῦ δείπνον ἐποίησεν, τοῖς μεγιστᾶσιν αὐτοῦ καὶ τοῖς χιλιάρχοις καὶ τοῖς πρώτοις τῆς Γαλιλαίας, καὶ εἰσωθούσης τῆς θυγατρὸς αὐτοῦ Ἡρῳδιάδος, καὶ ἕρκησάμενης ἔρησεν τῷ Ἡρῴδη καὶ τοῖς συνανακειμένοις. Ὁ δὲ βασιλεὺς εἶπεν τῷ κερασίῳ· Ἔτησόν μοι ἅ ἐὰν θέλεις, καὶ δώσω σοι. Καὶ ὤμασεν αὐτῇ ὅτι ἐὰν μὴ ἀιτήσῃς, δώσω σοι ἕως ἡμίσους τῆς βασιλείας μου. Καὶ ἐξελθοῦσα εἶπεν τῇ μητρὶ αὐτῆς· Τί ἀιτήσωμαι; Ἡ δὲ εἶπεν· Τὴν κεφαλὴν Ἰωάννου τοῦ βαπτιζόντος. Καὶ εἰσελθοῦσα ἐυθὺς μετὰ σπουδῆς πρὸς τὸν βασιλέα ἐτήσατο λέγουσα· Θέλω ἵνα ἐξ αὐτῆς δώσ᾽ μοι ἐπὶ πίνακι τὴν κεφαλὴν Ἰωάννου τοῦ βαπτιστοῦ. Καὶ περίλυπος γινόμενος ὁ βασιλεὺς διὰ τοὺς ὅρκους καὶ τοὺς ἀνακειμένους οὐκ ἠθέλησεν ἀθετῆσαι αὐτήν. Καὶ ἰδοὺς ἀποστέλλας ὁ βασιλεὺς σπεκουλάτορα ἐπέταξεν ἐνέγκαι τὴν κεφαλὴν αὐτοῦ, καὶ ἀπῆλθον ἀπεκεφάλισαν αὐτὸν ἐν τῇ φυλακῇ, καὶ ἔνεγκεν τὴν κεφαλὴν αὐτοῦ ἐπὶ πίνακι, καὶ ἔδωκεν αὐτὴν τῷ καρασίῳ, καὶ τῇ καρασίῳ ἔδωκεν αὐτὴν τῇ μητρὶ αὐτῆς. Καὶ ἀκούσαντες οἱ μαθηταὶ αὐτοῦ ἦλθον καὶ ἦραν τὰ πτῶμα αὐτοῦ, καὶ ἔθηκαν αὐτὰ ἐν μνημείῳ. Καὶ συνάγανται οἱ ἀπόστολοι πρὸς τὸν Ἰησοῦν καὶ ἀπήγγειλαν αὐτῷ πάντα ὅσα ἐποίησαν καὶ ὅσα ἐδίδαξαν. Καὶ λέγει αὐτοῖς· Δοῦτε ὑμεῖς αὐτοὶ κατ᾽ ἰδίαν εἰς ἐρήμον τόπον, καὶ ἀναπαύσασθε ὀλίγον. Ἦσαν γὰρ οἱ ἐρχόμενοι καὶ οἱ ὑπάγοντες πολλοὶ, καὶ οὐδὲ φαγεῖν ὑκηροῦν. Καὶ ἀπῆλθον ἐν τῷ πλοίῳ εἰς ἐρήμον τόπον κατ᾽ ἰδίαν. Καὶ εἶδεν αὐτοὺς ὑπάγοντας, καὶ ἔγνωσαν πολλοί, καὶ πεζαὶ ἀπὸ πασῶν τῶν πόλεων συνέδρημεν ἐκεί, καὶ προῆλθεν αὐτοῖς. Καὶ ἐξελθὼν εἶδεν πολλὴν ἄκλαν, καὶ ἐσπλαγχνίσθη ἐπ᾽ αὐτούς, ὅτι ἦσαν ὡς πρόβατα μὴ ἔχοντα ποιμένα, καὶ ἤρξεται διδάσκειν αὐτοὺς πολλά. Καὶ ἐδ᾽ ὥρας πολλῆς γινομένης, προσελθάντες αὐτῷ οἱ μαθηταὶ αὐτοῦ ἔλεγαν ὅτι ἔρημός ἐστιν ὁ τόπος, καὶ ἡδ᾽ ὥρα πολλή· ἀπάλουσον αὐτούς, ἵνα ἀπελθόντες εἰς τοὺς κύκλου ἀγροὺς καὶ κώμας ἀγοράσωσιν ἑαυτοῖς τι φάγωσιν. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς· Δάτε αὐτοῖς ὑμεῖς φαγεῖν. Καὶ λέγουσιν αὐτῷ· ἀπελθόντες ἀγοράσωμεν δηναρίων 200 ἄρτους, καὶ δώσωμεν αὐτοῖς φαγεῖν; Ὁ δὲ λέγει αὐτοῖς· Πόσους ἔχετε ἄρτους; Ὑπάγετε, ἴδετε. Καὶ γνάντες λέγουσιν· Πέντε, καὶ δύο ἰχθύας. Καὶ ἐπέταξεν αὐτοῖς ἀνακλιθῆναι πάντας, συμπάσια συμπάσια, ἐπὶ τῷ χληρῷ χόρτῳ. Καὶ ἀνέπεσαν πρασιαὶ πρασιαὶ κατὰ ἑκατόν καὶ κατὰ πεντήκοντα. Καὶ λαβὼν τοὺς πέντε ἄρτους καὶ τοὺς δύο ἰχθύας, ἀναβλέψας εἰς τὸν οὐρανὸν εὐλόγησεν, καὶ κατέκλασεν τοὺς ἄρτους, καὶ ἐδίδυ τοῖς μαθηταῖς ἵνα παρατιθώσιν αὐτοῖς, καὶ τοὺς δύο ἰχθύας ἐμέρισεν πᾶσιν. Καὶ ἔφαγον πάντες καὶ ἐχορτάσθησαν. Καὶ ἦραν κλάσματα 12 κοφίνων πληρώματα καὶ ἀπὸ τῶν ἰχθύων. Καὶ ἦσαν οἱ φαγάντες τοὺς ἄρτους 5.000 ἄνδρες. Καὶ ἰδοὺς ἐνάγκασεν τοὺς μαθητὰς αὐτοῦ ἐμπαίναι εἰς τὰ πλοῖον, καὶ προάγειν εἰς τὰ πέραν πρὸς Βηθσαΐδαν, ἕως αὐτὰς ἀπολύει τὴν ἄκλαν. Καὶ ἀποταξάμενος αὐτοῖς ἀπῆλθεν εἰς τὰ ὄρος προσηύξασαι. Καὶ ἁψίας γινομένης ἦν τὰ πλοῖον ἐν μέσῳ τῆς θαλάσσης, καὶ αὐτὸς μόνος ἐπὶ τῆς γῆς. Καὶ ἰδὼν αὐτοὺς βασανιζομένους ἐν τῷ ἐλαύνειν, ἦν γὰρ ὁ ἄνιμος ἐναντίος αὐτοῖς, περὶ τετάρτην φυλακὴν τῆς νυκτός ἔρχεται πρὸς αὐτούς, περιπατῶν ἐπὶ τῆς θαλάσσης, καὶ ἤθελεν παρελθεῖν αὐτούς. Οἱ δὲ ἰδάντες αὐτὸν ἐπὶ τῆς θαλάσσης περιπατοῦντα ἔταξαν ὅτι φάντασμά ἐστιν, καὶ ἀνέκραξαν· πάντες γὰρ αὐτὸν εἶδαν καὶ ἐταράχθησαν. Ὁ δὲ ἰδοὺς ἐλάλησεν μετ᾽ αὐτῶν, καὶ λέγει αὐτοῖς· Θαρσεῖτε, ἐγώ εἰμι, μὴ φοβεῖσθε. Καὶ ἀνέβη πρὸς αὐτοὺς εἰς τὰ πλοῖον, καὶ ἐκάπνισεν ὁ ἄνιμος. Καὶ λίαν ἦν ἑαυτοῖς ἐξιστάντα, οὐ γὰρ συνῆκαν ἐπὶ τοῖς ἄρτοις, ἀλλ᾽ ἦν αὐτῶν ἡ καρδία πεπωρωμένη. Καὶ διαπεράσαντες ἐπὶ τὴν γῆν ἦλθον εἰς Γεννησαρὲτ, καὶ προσορμίσθησαν. Καὶ ἐξελθόντων αὐτῶν ἐκ τοῦ πλοίου ὑθοὺς ἐπιγνάντες αὐτὸν περιέδραμεν ἅλην τὴν χώραν ἐκείνην, καὶ ἤρξαντα ἐπὶ τοῖς κραβάτοις τοὺς κακῶς ἔχοντας, περιφέρειν ᾷ ποῦ ἤκουον ὅτι ἐστίν. Καὶ ᾷ ποῦ ἂν ἐσυπορεύητα, εἰς κώμας ἢ εἰς πάλης ἢ εἰς ἀγροὺς, ἐν ταῖς ἀγοράις ἐτίθησαν τοὺς ἀσθενοῦντας, καὶ παρακαλοῦν αὐτὸν ἵνα κἀν τοῦ κρασπέδου τοῦ ἱματίου αὐτοῦ ἅψωνται· καὶ ἅσοι ἂν ἥψαντα αὐτοῦ, ἐσῴζαντα.